자, 이런 식으로 해서 소설까지 여러분들이 다 보셨습니다. 소설까지 해서 어떤 식으로 정리해야 되는지에 대해서 제가 상실하게 보여드렸어요. 근데 그 착실하게 하는 과정이 난 무슨 너무 귀찮아요, 쌤. 그 시간에 문제를 그냥 한 문제라도 더 풀게요 하시면요. 뭐 그 정도쯤 되면은 제가 그냥 인정하고 풀라고 하겠습니다. 예. 그런데 여러분들한테 이제 상세하게 이제 질문해야 되는 주요 질문해야 되는 것들에 대해서 좀 설명을 할게요. 여러분들이 어떤 식으로 질문을 하셔야 되냐라고 하면요. 기본적으로 그 여러분들 독서 지금 풀고 계시죠? 독서 풀고 계시죠? 새침대기 여러분들? 이제 창민이 같은 경우나 혹은 보실 몇 명의 친구들은 제가 숙제로 그 주제로 풀어오라고 비문학집을 몇 개를 나눠드렸었어요. 그거 풀어오시면 되시고요. 현우는 아직 못 받았을 거야. 아예 못 받는 게 맞지? 어제 쌤, 되게 그 85쪽이랑 136쪽 그거 말씀하신 거예요? 아니요. 그거 말고 딴 거 하나 더 있어요. 우리 아, 어제 원래 줬어야 되는 거. 뭐 있어? 어제 줬어야 되는 거. 오늘 일단 아까전 줄 거. 여하튼지 간에 그거 푸시는데 여러분들 독서 제가 20특강 가지고서 풀라 그랬잖아요. 맞습니까? 예, 근데 풀고 그 아까 전에 우리 소설 봤던 것처럼 정답이 어디 텍스트 안에 어디 있는지 체크해 주는 거. 그거를 공부하셔야 되는데요. 그거를 하면서도 이해가 되지 않는 지문들이 있어요. 어떤 면밀한 이해를 요구하진 않지만 그럼에도 불구하고 기본적인 이해조차도 되지 않는 지문들이 있습니다. 그것들을 질문하시는 거예요. 아시겠나요? 그러면은 채찍되게 여러분들 이거 개개인별로 개인적으로 질문 받을 거예요. 개인적으로 연락하시거나 카톡 하시면 되는데요. 여러분들 그 주에 질문이 개인적으로 많이 들어오는 질문들 있죠. 많이 들어오는 것들은 여기 영상에다가 올릴 겁니다. 참고해서도 보세요. 그러니까 꼭 본인들이 비문학 질문이 있다라고 하시면은 개인적으로 꼭 질문들을 하셔야 돼요. 채팅창에 여러분들 아시겠죠? 알겠니 현우야 창민아? 네, 그냥 추가적으로 하는 일이 이거 그 수업이기 때문에 너무 다 보기에는 약이 많아요. 이거 한 지문들 이거 설명하면서 보는데 30분씩 걸린다고. 근데 나한테 내가 지금 쓴 시간은 9시부터 10시까지니까 좀 개인적으로 아시겠나요? 네, 그래서 네. 예, 많은 거부터 해서 영상으로 이렇게 촬영해서 올리도록 하겠습니다. 그것까지 참고하셔서 여러분들 다음 주까지도 이 비문학하고 문학 부분 공부하시면서 정리해 나가시면 될 것 같아요. 아시겠죠? 예, 네. 꾸준히 하시는 게 중요해요. 놓지 않는 게 중요합니다. 견디는 게 중요하고요. 버티는 게 중요해요. 여러분들 더 잘할 수 있습니다. 파이팅 할게요.